హాయ్ హలో వెల్కమ్ టు మిసెస్ పుష్ప కట్టెల ఛానల్. అందరూ ఎలా ఉన్నారు? హోప్ మీ అంతా కూడా బాగున్నారు అనుకుంటున్నాను. అండ్ ఇవాల్టి వీడియోలో మనం చూడబోతున్న ఓరిఫ్లేమ్ ప్రోడక్ట్స్ అన్బాక్సింగ్ వీడియో అండ్ ఆ ప్రోడక్ట్ యొక్క రివ్యూస్ ఫీడ్బ్యాక్స్ అన్నీ కూడా నేను మీతో షేర్ చేసుకోవాలనుకుంటున్నాను. అండ్ ఫస్ట్ బాక్స్ అయితే అన్బాక్స్ చేసేద్దాం. ఈ బాక్స్ మీద వచ్చేసి ప్రోడక్ట్ డీటెయిల్స్ అండ్ వెయిట్ డీటెయిల్స్ అండ్ మనీ కూడా పెయిడ్ కాబట్టి మనం ఏ మనీ ఇవ్వద్దని చెప్పేసి సీల్ చేసి ఉంది అనమాట. ప్యాకింగ్లో అన్ని డీటెయిల్స్ ఇచ్చున్నారు విత్ అడ్రస్. సో ఓపెన్ చేయగానే ఇందులో బిల్ ఉంటుంది మనం కొన్న ప్రోడక్ట్స్కి. తర్వాత బ్యూటీ మ్యాగజైన్ ఒకటి తీసుకున్నాను. ఈ మ్యాగజైన్ వచ్చేసి మనకి ఏ ఏ ప్రోడక్ట్స్ ఎందుకు యూజ్ అవుతుంది, మనకి ఏం ప్రాబ్లమ్స్ ఉన్నా ఏ ప్రోడక్ట్స్ యూజ్ చేయాలి, హెయిర్ ఫాల్ కానీ షాంపూస్ కానీ అన్నీ ఉంటాయి కదా, ఆ డీటెయిల్స్ కోసం. అండ్ ఈ ఓరిఫ్లేమ్ కంపెనీ వచ్చేసి స్టార్ట్ అయ్యి 55 ఇయర్స్ అయింది ఓల్డ్ వైల్డ్గా. మన ఇండియాలో 27 ఇయర్స్గా రన్ అవుతుంది. ఈ ప్రోడక్ట్స్లో మ్యాక్సిమం అన్ని ప్రోడక్ట్స్ కూడా మేడ్ ఇన్ ఇండియానే అనమాట. మ్యానుఫ్యాక్చరింగ్ ఇండియాలో జరుగుతుంది. సో అంతేకాకుండా ఈ ప్రోడక్ట్స్ అన్నీ కూడా న్యాచురల్ ఎక్స్ట్రాక్ట్స్తో మ్యానుఫ్యాక్చరింగ్ చేస్తారు. నెక్స్ట్ మనం రివ్యూస్లోకి వెళ్ళిపోదాం. ఫస్ట్ అండ్ ఫస్ట్ నాకు బాగా నచ్చిన ప్రోడక్ట్ ఏంటంటే, అది చెప్పే ముందు ఈ వీడియోని ఇప్పుడే మీరు ఫస్ట్ టైం చూస్తున్నట్లయితే సబ్స్క్రైబ్ చేసుకోండి, లేదా ఆల్రెడీ చూస్తున్నాం మేము ఇంకా సబ్స్క్రైబ్ చేసుకోలేదు అనుకున్నా పర్వాలేదు, ఇప్పుడు సబ్స్క్రైబ్ చేసుకోండి. అండ్ మన వీడియోని ఎండ్ వరకు చూడండి. ఇంట్రెస్టింగ్ ఒక గుడ్ న్యూస్ ఫర్ లేడీస్, బిజినెస్ చేసుకోవాలనుకున్న వాళ్ళకి ఇన్వెస్ట్మెంట్ లేకుండా వాళ్ళందరికీ కూడా ఇది యూస్ఫుల్ అవుతుంది. సో వీడియోని ఎండ్ వరకు చూడండి. అండ్ ఫర్ ద ఫస్ట్ అండ్ మోస్ట్ నాకు బాగా నచ్చిన ప్రోడక్ట్ ఏంటంటే ఇదండి, మిల్క్ అండ్ హనీ స్క్రబ్ అండ్ హ్యాండ్ బాడీ క్రీమ్ అనమాట. ఈ రెండు ప్యాకెట్స్ వచ్చేసి 75 ml, బట్ ఇది కాస్ట్ వచ్చేసి అయితే ఇది 330 ఉంది. ఇది కూడా ఎంత ఉంది, ఆల్మోస్ట్ 330 ఉంది, అంటే 660. ఈ రెండు కలిపితే 660 యాక్చువల్ ఎంఆర్పి ప్రైస్. బట్ నాకు ఈ రెండు ప్రోడక్ట్స్ కలిపి 380కి వచ్చింది. కాబట్టి దీని రిజల్ట్స్ ఎలా ఉందంటే నేను అస్సలు ఎక్స్పెక్ట్ చేయలేదు. నార్మల్గా ఫ్రెండ్స్ చెప్తూ ఉంటే చూద్దాంలే అనేసి ట్రై చేశాను, కొనుక్కొని చూద్దాము మనము ఫస్ట్ ఎలా ఉందో, దాని తర్వాత మన రివ్యూ ఇద్దాము, రెఫర్ చేద్దామని. కానీ ఊకనే రివ్యూ ఇస్తే బాగోదు కదా, అందుకే 2 వీక్స్ వెయిట్ చేశాను. ప్రోడక్ట్ అయితే వచ్చినప్పుడే అన్బాక్స్ చేశాను, బట్ రిజల్ట్స్ వచ్చిన తర్వాత రివ్యూ ఇద్దామని ఇన్ని రోజులు వెయిట్ చేశాను. చూడండి, ఇది ఇలా ఉందన్నమాట, బిఫోర్ అండ్ ఆఫ్టర్. అండ్ మీరు చూస్తే తెలుస్తుంది, ఇది కలర్ తెలుస్తుందా? ఇప్పటికీ మీకు నమ్మకం లేకపోయింటే నా ప్రీవియస్ వీడియోస్ యూట్యూబ్లో చూడండి. అక్కడ నా హ్యాండ్ కలర్కి ఇక్కడ హ్యాండ్ కలర్ మీకు చూస్తే బాగా తెలుస్తుంది డిఫరెన్స్ ఏంటి అనేది. అండ్ నెక్స్ట్ ప్రోడక్ట్ వచ్చేసి షాంపూ. ఇది లవ్ నేచర్ అవగడో ఆయిల్ షాంపూ. ఈ షాంపూ వచ్చేసి కాస్ట్ 493 ఎంత ఉందని అనుకోకండి, బట్ నాకు 280కే వచ్చింది. 280కి, ఎందుకంటే ఆఫర్లో ఉంది ఈ మంత్. ఈ షాంపూ వచ్చేసి ఎందుకు బాగా నచ్చింది అంటే, మామూలుగా మనము షాంపూ, కండిషనర్, సీరం ఇవి 3 యూస్ చేస్తే కనుక మనకి ఈ హెయిర్ సాఫ్ట్గా ఒక గ్లాసీ లుక్ తోటి ఉంటుంది, ఒక షార్ట్ హెయిర్. సో మీరు చూడండి, ఇలా ఉంటుంది కదా. ఇది వచ్చేసి నేను నార్మల్గా బయట మనకి స్టోర్స్లో దొరికేటివి షాంపూ, కండిషనర్, సీరం ఇవి 3 అప్లై చేస్తే మనకి అవుట్పుట్ కూడా అంత బాగా రాదు, 75%. కానీ ఒక్క షాంపూ వాడాను, బాబోయ్ మీరు నమ్మరు, కానీ వాడి చూస్తే మీరు కూడా ఇలానే చెప్తారు మీ ఫ్రెండ్స్కి, అంత బాగుంది. అస్సలు చూడండి ఎంత షైనీ, ఏదో పార్లర్లో నేను ఇప్పుడు పార్లర్కి వెళ్ళి వచ్చినట్టు ఉంటుంది, అలా ఉంది. ఇందులోనే 2 in 1 అనమాట, షాంపూ, కండిషనర్ విత్ మనకి తనిగా పూసుకొని అంత టైం లేదు కాబట్టి రెండు ఒకటే దాంట్లో ఉంది కాబట్టి నేను ఇది తీసేసుకున్నాను. ఇది అంత బాగా ఎఫెక్టివ్గా ఉంది.
ఏదో శుద్ధి చెప్తున్నాను అనుకోకండి, నిజంగానే మీరు వాడి చూస్తే నాకు చెప్పండి ఏంటి అలా చెప్పా అనేసి. నెక్స్ట్ వచ్చేసి నేను ఇది ఇది మా ఆయన కోసం కొన్నాను. యాక్టివ్ వెలీ యాంటీ బూస్ట్ డియోడ్రెంట్ అనమాట. నార్మల్గా మనం బయట చాలా డియోడ్రెంట్స్ యూస్ చేస్తుంటాం, అది 1 డేలో హాఫ్ డే దాకా బాగా స్మెల్ వస్తుంది, తర్వాత రాదు. బట్ ఇది నెక్స్ట్ డే వరకు, అంటే ఇందులో 72 అవర్స్ ఉంది. మీకు మార్నింగ్ టు నైట్ వరకు ఈ ఫ్రేగ్రెన్స్ అయితే, స్మెల్ అయితే చూపిస్తాం అలా ఉంది, అచ్చిపోతుంది స్మెల్ అయితే. సో మార్నింగ్ టు ఈవినింగ్ వరకు. ఇది మా ఆయన కోసం కొన్నాను నేను, చాలా బాగుంది ప్రోడక్ట్. నెక్స్ట్ వచ్చేసి సోప్ అండి. ఇది వచ్చేసి ఇందులో వేపాకు, తులసి ఆకు, నీమ్ అండ్ బాసిల్ తోటి ఉంది, లవ్ నేచర్ సోప్. ఇది కూడా చాలా బాగా యూజ్ అనమాట, చాలా బాగా నచ్చింది. దీని రిజల్ట్ ఏంటంటే సింపుల్గా చెప్తాను చూడండి. నాకు ఇది యూజ్ చేస్తున్నప్పుడు ఒక పింపుల్ వచ్చిందనమాట. ఈ 2 వీక్స్లోనే జరిగింది. పింపుల్ వచ్చిన సెకండ్ డేకి, నార్మల్గా మనకి పింపుల్ వస్తే ఒక 1 వీక్ ఉంటుంది అది, ఆ తర్వాతే తగ్గుతుంది కదా. కానీ నేను ఈ సోప్ యూస్ చేయడం వల్ల సెకండ్ డేకి అది ఫేడ్ అవుట్ అయిపోయింది, అంటే రాలిపోయింది, అంత ఎఫెక్టివ్గా పనిచేస్తుంది. సో మీకు కూడా అలాంటి ఇష్యూస్ ఏమన్నా ఉంటే ఈ సోప్ యూస్ చేయొచ్చు. లేదు మనకి ఫ్రేగ్రెన్స్ ఆర్ గ్లోయింగ్ అలాంటివి కావాలంటే శాండిల్ అండ్ రోజ్ కానీ మిల్క్ అండ్ హనీలో ఉన్నాయి, నరిష్ అవ్వడానికి, గ్లో అవ్వడానికి, ఇలాగా మీకు ఏదైనా యూస్ చేయొచ్చు. అండ్ ఈ ప్రోడక్ట్స్ గురించి ఏదైనా కావాలనుకుంటే నేను కాంటాక్ట్ డీటెయిల్స్ డిస్క్రిప్షన్లో ఇస్తాను, నాకు కాంటాక్ట్ చేయండి. నెక్స్ట్ వచ్చేసి మనం ఈవెన్ అవుట్ అండి, ఆప్టిమల్స్ ఈవెన్ అవుట్ నైట్ క్రీమ్ అనమాట. ఇది విత్ యూనిటోన్. అంటే యూనిటోన్ అంటే దాని మీనింగ్ తెలుసు కదా, ఈ పేరులోనే ఉంది ఎందుకనేది. యూనిటోన్ అంటే ఏం లేదు, నాకు చాలా రోజుల ముందు చిన్న దెబ్బ తగిలిందనమాట. ఆ మరకలు కొన్ని ఉన్నాయి ఇక్కడ, మా పాప గీకేసింది, అది పెద్ద మార్క్ లాగా అయిపోయింది. మనం కలర్ ఉంటాం కానీ ఏదోలే, పెద్ద కలర్ కాదనుకో, ఏదో మన ఫేస్ కలర్ ఉన్నా కూడా కొంచెం ఇలాంటి మార్క్స్ వల్ల సరిగ్గా ఉండదు, ఈవెన్ టోన్ ఉండదు. కాబట్టి ఈవెన్ టోన్ కోసం ఈ ఈవెన్ అవుట్ రోజు మనం నైట్ క్రీమ్ లాగా యూస్ చేయాలి. కాకపోతే నాకు దీంట్లో అంత క్విక్గా రిజల్ట్స్ లేవు, కొంచెం కొంచెం మెల్లిమెల్లిగా ఫేడెడ్ అవుతున్నాయి, నాకు చాలా తక్కువ కనపడుతుంది ఇప్పుడైతే. బట్ యూస్ చేయక ముందైతే ఎక్కువ ఉండేది. ఆ ఫోటో ఇక్కడ పెడతాను చూడండి. సో పూర్తిగా మానిపోయిన తర్వాత నేను ఇంకా బెటర్గా బిఫోర్ అండ్ ఆఫ్టర్ పిక్ పెడదామని వెయిట్ చేస్తున్నా. ఒక 1 మంత్ యూస్ చేసిన తర్వాత దీని రిజల్ట్స్ ఎలా ఉందో నేను మీకు చెప్తాను. నెక్స్ట్ వచ్చేసి పీచ్ గ్లో పర్ఫెక్టర్, అది ఆన్ కలర్ది, ఓరిఫ్లేమ్. ఇది కూడా ఎందుకు తీసుకున్నానంటే మామూలుగా ప్రైమరీ ఎక్కడికైనా బయటికి వెళ్ళాలి, పార్టీస్కి వెళ్ళాలి అంటే ప్రైమరీ, ఫౌండేషన్, కన్సీలర్, ఇంకా ఏదో చాలా చాలా ఉన్నాయి, అవన్నీ యూస్ చేసేంత ఓపిక కానీ టైం కానీ మనకి లేదు. నాకు లేదు, ఎస్పెషల్లీ ఇంట్రెస్ట్ ఉన్న వాళ్ళు బాగా చేసుకుంటారు. నాకు త్వరగా క్విక్గా అయిపోవాలి ఒక క్రీమ్లో అనుకుని నేను చేశాను. బట్ ఇది ఆర్డర్ చేశాను. బట్ బయట వాటితో దీంతో కంపేర్ చేసుకుంటే అవి పూస్తే కనుక మనకి వైట్గా ఒక తెల్ల సున్నం కొట్టినట్టు అనిపిస్తుంది అనమాట. సో ఇది అలా లేదు చూడండి. నేను పెద్దగా అంటే నా కలర్ అట్లా డ్రామాస్టిక్ చేంజ్ ఉండకూడదు, నా ఫేస్ ఎలా ఉందో అలా ఉంటే చాలు. జస్ట్ లిటిల్ బెట్ గ్లో కానీ కొంచెం లైట్గా ఉంటే సరిపోద్ది. నాకు అలా ఉంటేనే ఇష్టం కాబట్టి నేను ఇది తీసుకున్నాను. చాలా లైట్గా అప్లై చేశాను, చూడండి తెలుస్తుందా మీకు. ఇది ఒక్కటే అప్లై చేశాను, ఇంకేం లేదు. అలోవెరా జెల్ లేదా ఏదైనా ప్రైమరీ అంటే మాయిశ్చరైజర్ లాగా ఏదైనా అలోవెరా జెల్ కానీ మాయిశ్చరైజర్ కానీ, నేనైతే ఈ క్రీమే లైట్గా అప్లై చేశాను. అప్లై చేసిన తర్వాత ఇది వేసుకున్నాను అనమాట, అంతే. చూసారా ఎలా ఉంది, అది విషయం. అందుకే నాకు అది బాగా నచ్చింది. అండ్ దాని తర్వాత ఆన్ కలర్ వచ్చేసి లిప్స్టిక్, ఇది డీప్ రెడ్. ఇది వచ్చి 115 రూపాయలు. అమ్మో అంతనా అనుకోకండి, కానీ ఆఫర్లో 75 రూపాయలకే వచ్చింది. ఈ కలర్లో ఉందన్నమాట, ఆ కలరే
వేసుకున్నాను. బాగుంది కదా! సో ఇది కూడా నాకు నచ్చింది. అంటే మనం కొన్ని కొన్ని వేసుకుంటూ ఉంటాం. ఎంతసేపు అయినా ఆ ఔటర్ లేయర్ గానీ అది అలా ఉండిపోద్ది పెయింట్ లాగా. నాకు అలా ఉండడం కన్నా ఇలా ఉంటే బాగుంటుంది. స్మూత్‌గా, సిల్కీగా ఇది ఒకసారి కొంటే చాలు మనకు ఒక 1 ఇయర్ దాకా వస్తుంది. ఆ తర్వాత ప్రోడక్ట్స్ ఇది లవ్ నేచర్ వచ్చేసి స్ట్రాబెర్రీ రిఫ్రెషింగ్ ఫేస్ వాష్. ఇది కూడా బాగుందనమాట. జస్ట్ ఫ్రెష్ అయినట్టు అనిపిస్తుంది ఫేస్ వాష్ యూజ్ చేస్తే. ఇది వచ్చేసి నాకు దీని మీద 230 ఉంది, కానీ నాకు ఇది 190 రూపీస్కి అలా వచ్చేసింది. 190 సరిగ్గా గుర్తులేదు, బట్ ఆఫర్కి ఇది తక్కువ ప్రైస్ పడింది. అండ్ నెక్స్ట్ వచ్చేసి పౌడర్ లాస్ట్గా ఇది 99 రూపీస్ యాక్చువల్ ప్రైస్ అయితే, బాటిల్ వచ్చేసి నాకు 44 రూపాయలకి వచ్చింది. ఎందుకంటే ఇన్ని ప్రోడక్ట్స్ ఇన్ని కొన్నాను కాబట్టి నెక్స్ట్ నాకు గిఫ్ట్లో డిస్కౌంట్ వచ్చిందనమాట. సో ఇది ఇంకా ఓపెన్ చేయలేదు. ఎందుకు ఓపెన్ చేయలేదు అని అంటే ఆల్రెడీ ఇంట్లో ఉంది. స్మెల్ అయితే అంత బాగుంది. సో ఇది కూడా అన్నమాట మన ఓరిఫ్లేమ్ ప్రోడక్ట్స్ యొక్క అన్బాక్సింగ్ అండ్ వాటి రివ్యూస్ నేను క్లియర్గా అన్నీ చెప్పేసాను అనుకుంటా. ఒకటి, మనం బయట కొనే ప్రోడక్ట్స్లో మనకి చాలా రిజల్ట్స్ కనిపించవు. అంటే టీవీలో చూపించినంత డ్రామాస్టిక్ రిజల్ట్స్ కనిపించవు. ఎక్కడో ఒకటో రెండో క్లిక్ అవుతాయి అన్నమాట. కానీ ఈ ఓరిఫ్లేమ్ ప్రోడక్ట్స్ అన్నీ కూడా ప్రతి ఒక్కటి వాళ్ళు నేమ్ మెన్షన్ చేస్తారు. ఈ క్రీమ్ దీనికి అని మెన్షన్ చేశారంటే అది ఖచ్చితంగా ఉందన్నమాట. వైటనింగ్ ఉంది, డాండ్రఫ్కి ఉన్నాయి, హెయిర్ ఫాల్కి ఉన్నాయి, షాంపూస్ ఉన్నాయి, పింపుల్స్కి ఉన్నాయి, బ్లెమిషెస్కి ఉన్నాయి, డార్క్ స్పాట్స్కి ఉన్నాయి. ఇలాగా చాలా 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 ఉన్నాయి. ప్రతిదీ కూడా రిజల్ట్ కంపల్సరీ మీకే తెలుస్తుందని. అంటే నేను చెప్తే అర్థం కాదు, నేను యూజ్ చేశాను, నా ఫ్రెండ్స్ నాకు చెప్పారు, సజెస్ట్ చేశారని నేను కొనుక్కున్నాను. బట్ మీకు చెప్పడానికి ప్రూఫ్ ఉంటే కానీ ఈ రోజుల్లో ఎవరు నమ్మట్లేరు. కాబట్టి నేను కూడా కొన్ని ఇలాగ 2 వీక్స్ యూజ్ చేసినవి అన్నీ మీకు చూపించాను అర్థం అవ్వడం కోసం. సో ఈ ప్రోడక్ట్స్ అన్నీ కూడా నాకు బాగా అంటే బాగా బాగా నచ్చాయి పర్సనల్గా. మీకు కావాలి అనుకుంటే కనుక నాకు ఈ కాంటాక్ట్ డీటెయిల్స్ ఇచ్చున్నాను. సో మీరు దాని ద్వారా నన్ను కాంటాక్ట్ అవ్వచ్చు. నేను ఆర్డర్ చేస్తాను, మీ అడ్రస్కి వచ్చేస్తాయి అవి. సో నేను లాస్ట్ వరకు చూడమన్నాను కదా, లేడీస్ కోసం ఈ బిజినెస్ ఆపర్చునిటీ కోసం చెప్తా అని. ఎవరైతే కనుక ఇంట్లో ఉంటూ మనం కూడా ఏదైనా ఇన్కమ్ సంపాదించాలి, ఇండిపెండెంట్గా బతకాలి, ఇలా మన ఇంట్లో వాడే వస్తువుల్ని కొంటూనే మనం ఎర్న్ చేసుకోవచ్చు. ఇది ఒక గోల్డెన్ ఆపర్చునిటీ టు ఆల్ ద లేడీస్ ఉమెన్స్గా కావచ్చు, హౌస్ వైఫ్గా ఉన్న వాళ్ళకి కూడా ఇది చాలా యూస్ఫుల్ అండి. నేను ఒక 1 మంత్ నుంచి బ్రాండ్ పార్ట్నర్గా ఇందులో జాయిన్ అయ్యాను, వర్క్ చేస్తున్నాను. పేస్ట్, షాంపూ, ఇలాగ క్రీమ్, ఫేస్ వాష్, సోప్స్ ఇందులో చాలా ఉన్నాయి. పిల్లలకి లిప్ బామ్స్ కానీ ఇలాంటివి చిన్న చిన్న ప్రోడక్ట్స్ మనం బయట పెట్టి కొనే బదులు, అంటే ఏం రావు, మనం బయట పెట్టి కొనడం వల్ల వాళ్ళేం మనకి క్యాష్ బాక్స్ ఇవ్వరు, అలాంటివి ఏమీ చేయరు. బట్ ఇందులో మనం కొనుక్కుంటే కనుక ఒకవేళ జాయిన్ అయ్యి మీరు బిజినెస్ చేద్దాం, మీరు కూడా ఏదో ఒకటి సంపాదించాలి అనుకొని ఇందులో జాయిన్ అయితే కనుక, అందులో జాయిన్ అయిన వాళ్ళకి ప్రతి ప్రోడక్ట్ మీద 10% డిస్కౌంట్ ఉంటుంది. డిస్కౌంట్ కాకుండా మీరు రీసేల్ చేస్తే, ఎవరికైనా రీసేల్ ప్రోడక్ట్ చేసినా, లేదా మీరు ప్రోడక్ట్ పర్చేస్ చేసిన తర్వాత ఇంతింత ప్రోడక్ట్స్కి అంటే 2000 రూపీస్కి మీరు పర్చేస్ చేశారనుకోండి, ఫర్ ఎగ్జాంపుల్ అందులో 200 రూపీస్ మీకు క్యాష్ బ్యాక్ లాగా వస్తుందన్నమాట, వాలెట్లో పడుతుంది. దానికి మీరు మళ్ళీ పర్చేస్ చేసుకోవచ్చు. ఎన్ని ప్రోడక్ట్స్ పర్చేస్ ఉంటారో అన్ని ప్రోడక్ట్స్కి సమ్ బోనస్ పాయింట్స్ వస్తాయి. ఆ బోనస్ పాయింట్స్ ద్వారా మీకు మంత్ అండ్ మంత్ ఇన్కమ్ అనేది మీ అకౌంట్లో పడిపోతాయి అన్నమాట. ఇది ఇంకా ఒకే వీడియోలో ఇంత లెంతీగా చెప్పాలంటే చాలా కష్టం. మీరు పర్సనల్గా నాకు కాంటాక్ట్ అయ్యారంటే నేను ఫుల్గా ఎక్స్ప్లెయిన్ చేస్తాను. లేదంటే నెక్స్ట్ అప్కమింగ్ వీడియోస్లో నేను పెడతాను. మీకు ఇంట్రెస్ట్ ఉంటే కనుక కమెంట్స్లో నాకు చెప్పండి. దాని గురించి నెక్స్ట్ వీడియోలో నేను ఫుల్గా ఎక్స్ప్లెయిన్ చేస్తాను. దీంట్లో మళ్ళీ చెప్తున్నానండి, మీరేం ఇన్వెస్ట్మెంట్ పెట్టక్కర్లేదు. విత్ నో ఇన్వెస్ట్మెంట్, అంటే మీరు ఇంత డబ్బులు పెట్టి జాయిన్ అవ్వాలని ఏం లేదు, రిజిస్ట్రేషన్కి కానీ ఏం లేదు, ఫ్రీగా జాయిన్ అయిపోవచ్చు.
తర్వాత ఏం చేయాలనేది నేను మీకు గైడ్ చేస్తాను. మీరు గనుక మీకు నచ్చే ఉంటుంది, కొద్దో గొప్పో యూస్‌ఫుల్ అనిపిస్తే ఒక చిన్న లైక్ 1 సెకండ్ పడుతుంది. ఒక లైక్ చేయండి. అలాగా మీ చుట్టుపక్కల మీ సిస్టర్స్ ఆర్ ఫ్రెండ్స్ ఆర్ ఫ్యామిలీ మెంబర్స్ ఎవరైనా ఉంటే గనక ఈ వీడియో వాళ్ళకి యూజ్ అవుతుంది అనుకుంటే గనక ప్లీజ్ మర్చిపోకుండా షేర్ చేయండి. అండ్ మన ఛానల్‌ని సబ్స్క్రైబ్ మర్చిపోకండి. సబ్స్క్రైబ్ చేసుకోవడం వల్ల మీకేం డబ్బులేం కట్ అవ్వవు కదా! జస్ట్ సబ్స్క్రైబ్ చేసుకుంటే గనక మాకు సపోర్ట్ అవుతది. అండ్ మళ్ళీ మరో అన్బాక్సింగ్ వీడియోను తోటి మళ్ళీ కలుద్దాం. మిసెస్ పుష్ప కటెలా సైనింగ్ ఆఫ్. బై.